เมื่อยบ่ แต่ละคนที่ดิ้นรนหา แสวงหาความสุข ความสมหวัง ความสมปรารถนา เมื่อยบ่กับการที่อยากให้ผู้อื่นเป็นคนดี เหนื่อยบ่ที่อยากให้คนอื่นมาย้องเจ้าของว่าเจ้าของดีอีก นั่นแหละ เฮาดิ้นรนหาความหมายของชีวิตเนาะ จั่งว่าลองนั่งนึกหาความหมายของชีวิตของเจ้าของแหน่ ทุกคนนี่เมื่อยบ่ หาอยู่หากิน หาความสุขนั่นแหละ หาความสมหวัง หาความสมปรารถนา ดิ้นรนแสวงหา เมื่อยบ่กับอยากให้ผู้อื่นเป็นคนดี อยากให้ลูกเต้าเหล่าหลาน ญาติสนิทมิตรสหายหมู่พวกพ่อแม่ และเมื่อยบ่ที่อยากให้คนอื่นว่าเจ้าของ อยากให้คนอื่นมายกย่องเจ้าของว่าเป็นคนดีอีก นั่นแหละ คิดเบิ่งหาความหมายของชีวิต แต่สุดท้าย ถ้าแต่ละคนอยากรู้จักจุดพักหายเหนื่อย ให้คิดถึงความตายเด้อ สุดท้ายของชีวิตของแต่ละคน บ่มีผู้ใดเอาอิหยังไปได้เลย ตาย บ่มีหยังเลย และถ้าเมื่อยแล้วก็นั่งพิจารณาเบิ่ง ยืนพิจารณาเบิ่ง นอนพิจารณาเบิ่ง ความหมายที่สุดของชีวิตมันอยู่หม่องใด ดิ้นรนกันทุกคนนั่นน่ะ ต่อสู้ หาอยู่หากิน ก็คือหาความสุข ความสมหวัง ความสมปรารถนานั่นแหละ นั่นแหละจั่งว่า ให้หาคิดเบิ่งกูดู ที่สุดของความสมหวังของเจ้าของเอง มันมีอยู่หม่องใด ที่สุดของว่าสุขที่สุดในความหมายของชีวิตที่พวกเฮาเกิดมา มันอยู่ไส หาเบิ่งคักๆ นั่นแหละ เฮามีแต่หาสิ่งอื่นนอกจากตนเอง เฮาเลยบ่เห็นตนเอง เพราะว่าเฮาไปฝากความสุขความสมหวัง เอาไว้กับความอยากได้ อยากดี อยากมี อยากเป็น เอาไปไว้กับบุคคลผู้อื่น สัตว์ สิ่งของ นั่นแหละ แต่อยากหายเหนื่อย พวกเฮาหันขึ้นมาหาเจ้าของเบิ่งแหน่เด้อ สุดท้ายแล้วเฮาได้หยังไปนอนี่ ความตาย สุดท้ายแล้วตาย เนี่ย เป็นเครื่องปลอบประโลม เป็นเครื่องพักใจเจ้าของแหน่ พักความคิดมันแหน่ มีแต่คิดหากับคิดหาเนาะ แล้วก็ไปลองพักความคิดพิจารณาเบิ่งดูว่า สุดท้ายแล้วเฮาได้อิหยัง บ่มีผู้ใดได้อิหยังไปได้เลยเด้ นะ สิ่งที่ตาเฮาเห็นอยู่นี่ ผู้นั้นก็ตาย ผู้นี้ก็ตาย เด็กน้อยก็ตาย ผู้ใหญ่ก็ตาย บ่ได้เกี่ยวกันเลย ความตาย ตายทุกคนเลย คนมีก็ตาย คนบ่มีก็ตาย นั่นแหละ ถ้าจะหยุดพักหายเหนื่อย ให้พิจารณาเบิ่งความตาย มันสิได้พักผ่อนแหน่ ใจเฮานั่นแหละ อย่าให้มันมีแต่ความสะสมเอาหลาย สะสมนี่ สะสมเอาความปรารถนา สะสมเอาความอยากได้ดีมีเป็นเด้ ในความสะสม ในความคิดต่างๆ เนี่ย ย่อมก่อเกิดอารมณ์ อารมณ์นั่นแหละ เป็นตัวสะสมภพ ตัวสะสมหม่องสิไปเกิด ไปหาอีกต่อไป นั่นแหละ ถ้าหยุดหาเด้ มันจั่งสิหายเหนื่อย รู้จักว่า หยุดหา ลองพิจารณาเบิ่งว่า หาไป หาไปได้เท่าใด หาไปได้เท่าตายนั่นเด้ กินไปเท่าใด กินไปเท่าตาย เกิดมาเท่าใด เกิดมาเท่าตาย เนี่ย เบิ่งความหมายสุดท้ายของชีวิตนะ แต่ว่าชีวิตมันยังมีอยู่ บาดนี้เฮ็ดจั่งใด มันสิพักกาย หายเหนื่อยใจ เฮาก็น้อมพิจารณาเข้ามาเบิ่งในปัจจัยสี่ อันเป็นแค่เครื่องอาศัยของชีวิตเฮาเอง ทุกคนมีที่อยู่อาศัยพอแฮง มีหลายแล้วล่ะ ไผก็ดี ที่อยู่อาศัย บ้านที่อยู่ ที่ทำมาหากินนะ อาหาร ยารักษาโรค เครื่องนุ่งห่ม มันก็พอเพียงได้แล้ว มัธยัสถ์เข้ามา คือหันเข้ามาเบิ่งตัวเองแหละ คำว่ามัธยัสถ์เข้ามา ให้มาหาความจริงในชีวิตเจ้าของเอง เมื่อมาหาเนี่ย มันก็สิลดหย่อนผ่อนลงในการแสวงหาด้วยจิตใจ ความคิดหานั่นแหละ มันสิให้มันพักหายเหนื่อยเนี่ย มันมาเห็นตัวนี้แล้ว มันก็ เฮาก็หา แค่นี้ก็พออยู่พอกินไปส่ำตายแล้วเนาะนี่ อาหารก็พอมี ที่อยู่อาศัยก็พอมี เครื่องนุ่งห่มก็พอมีอยู่นะ ยารักษาโรค มันรักษาบ่เซาดอก มันแค่ว่าบรรเทาความเจ็บปวดของร่างกายซื่อๆ แล้วมันก็สิไปตายอีก เนี่ย แต่เฮายังมีความคิด มีอารมณ์ มีความรู้สึก ในความพอใจและบ่พอใจ ในการหาความหมายของคำว่าสุขที่สุดนั่นน่ะ มันยังมีอยู่หม่องใดนั่น ถ้าเฮายังบ่เลิกหาในความคิดอันนี้ เฮาก็ต้องไปเกิดใหม่ เปลี่ยนร่างใหม่ ร่างกายนี่บ่ได้รู้เรื่องกับเฮาเด้ เป็นธรรมชาติอันหนึ่งแค่อาศัยเครื่องนุ่งห่มที่อยู่อาศัยตลอดทั้งอาหาร ดำเนินไปเพียงตาย ถ้าตายแล้วแต่จิตใจยังโหยหาอยู่นั่น ก็ไปเกิดใหม่ หาใหม่ หาอยู่หากินใหม่ หาความสุขใหม่ จั่งซั้นแหละ จบบ่เป็น สิ้นบ่เป็น ฉะนั้นถือว่า พิจารณาเข้ามาหาความตายของตัวเองเบิ่ง เอาผู้อื่นเทียบก่อนก็ได้ ที่เฮามีชีวิตอยู่นี่ก็เห็นคนตายมาหลายแล้ว เขาก็หากินเพียงตาย นั่น ก็หันเข้ามา กูก็สิคือกันตั๊วนะ นั่นแหละ จั่งว่าหยุดโหยหาทางใจลงมา หยุดโหยหา ถ้าเฮาหยุดโหยหาได้แล้ว เฮาก็สิเข้ามาเห็น ที่อยู่อาศัยพออยู่พอได้อยู่ดอกเว้ยเนี่ย อาหารก็พอได้หาอยู่หากินได้อยู่ดอกเนี่ย ก็ลดลงมา มันก็ลดภพลดชาติดับ ตัดทอนภพชาติลงมาเลย ภพคืออารมณ์ ภพคืออารมณ์ความรู้สึก ความรู้สึกที่พอใจกับบ่พอใจ ภพ ถ้าบ่พอใจ สะสมความบ่พอใจ สะสมภพอันเป็นอบายภพละหั่น สะสมสิ่งที่บ่ดีต่อไป ถือว่ามันตายในขณะนั้นเด้ ตายในขณะที่อารมณ์ค้าง ในความรู้สึก ในความบ่พอใจบุคคลสัตว์สิ่งของ ความบ่พอใจก็เกิดขึ้นจากความอยากให้มันได้ดังใจ อยากให้มันเป็นไปดังที่พอใจ อยากให้ผู้อื่นดี อยากให้เจ้าของดี อยากมีนั่น อยากมีนี่นั่นเอง นั่นแหละ การสะสมภพมันก็สะสมแบบนั้นแหละ จึงถามทุกคนว่า เมื่อยบ่ ที่ดิ้นรนแสวงหาความสุข เมื่อยบ่ ที่อยากให้ผู้อื่นดี เมื่อยบ่ ที่อยากให้ผู้อื่นเว้าให้ว่าเจ้าของดี อยากให้เจ้าของดี จั่งว่า แล้วดีที่สุดในชีวิตเฮาอยู่ไส คือหยัง ความสมปรารถนา ความสุขมากที่สุด ที่ว่ามันพอแล้ว อยู่ไส มีอยู่บ่ หาเข้ามา นั่นแหละ ถ้าบ่เลิกหาก็ต้องเวียนว่าย ก็ต้องไปเกิด เปลี่ยนร่างใหม่ ภพใหม่ เข้าร่างหมามั่ง ช้างม้างัวควายมั่ง เป็นยุงมั่ง เป็นไก่มั่ง เป็นมดมั่ง เป็นปลามั่ง เป็นนกมั่ง ทุกอย่างที่เฮาเคยเฮ็ดมานั่นแหละ จั่งว่าหันเข้ามาเบิ่งที่สุดท้ายแล้ว คนตายเสมอกัน มีบ่มีก็ซ่าง ใช่บ่ล่ะ มีก็ตาย บ่มีก็ตาย มีสมบัตินั่นแหละ แต่ความสุขกับความทุกข์นี่บ่ได้เกี่ยวกับมีสมบัติหรือบ่มีสมบัติดอก ถ้าวางจิตเป็น และที่สุดคือความว่าง ความว่าง หรือความสงบ ความดับ ความเย็น นิพพาน มีเสมอกัน บ่เกี่ยวกันกับคนจนคนรวยเด้บาดนี่ เนี่ย หม่องมันเสมอ ตั้งแต่ร่างกายชีวิตก็ยังตายเสมอแหม พระนิพพานก็เฮ็ดได้เสมอคือกันเด้ล่ะ นั่นแหละ จั่งว่าทุกคนคิดพิจารณาเบิ่งความหมายของชีวิตตัวเอง แสวงหาดิ้นรนมานี่ขนาดใด เห็นหรือยังความสุขที่สุด เห็นหรือยังความพอ ถ้าเฮายังบ่พอ เฮาก็เกิดไปแล้ว แล้วจั่งว่าหันเข้ามา วิธีที่สิหาความพอ วิธีที่สิเห็นความว่าง เพิ่นก็บอกได้แต่วิธี วิธีทำ บอกทางเดินได้เท่านั้น แต่ผู้เดินทางสุดทางธรรม บุคคลผู้นั้นล่ะ สิเป็นผู้เห็นเอง รู้เอาเองในคนผู้นั้น อธิบายบ่ได้ อันตัวนั้น เพราะว่าที่สุดแห่งธรรมคือเหนือธรรมทั้งปวง เหนือสิ่งทั้งปวง เหนือสุข เหนือทุกข์ เหนือความคิดเห็นทั้งปวง คนผู้นั้นสิรู้เอาเอง เพราะเหนือธรรมทั้งปวงแล้ว บ่อาจสามารถสื่อสารโดย ภาษาพูด ภาษาเขียนได้ ที่อธิบายให้แต่ละมื้อ แต่ละมื้อ ก็เพียงแค่ว่าบอกวิธีทำ บอกหนทางเท่านั้น ส่วนบอกทางแล้ว เฮาสิเดินทางหรือบ่เดินต่างหากล่ะ นะ จึงบอกว่าธรรมะคำสอนที่พระพุทธเจ้าเฮาแสดงออกมาเนี่ย เป็นดุจดังว่าเรือ ไว้ถ้าพายข้ามแม่น้ำ ไปถึงฟากฝั่งแล้วก็ถิ่มเรือ เมื่อถึงฟากฝั่งแล้ว มันบ่มีอิหยังเอาไปได้ นั่นนะ ว่าขึ้นอยู่กับตัวเองเด้ บ่ได้ขึ้นอยู่กับผู้อื่นเลย บ่มีผู้ใดเฮ็ดให้ไผได้สิ่งนี้ แม้แต่ผู้เขาเจ้าอยู่เหนือสิ่งทั้งปวง สัพเพธัมมา นารัง นี่คือสิ่งทั้งปวงนี่ เขาเจ้าก็บ่อาจสามารถที่จะถอดถ่ายทอดความรู้สึกนั้นไปได้เด้ เพราะว่ามันเบิด มันบ่มีความรู้สึกในความพอใจและบ่พอใจ มันว่าง มันว่าง ขึ้นอยู่กับตัวเองเบิดทุกอย่างหั่น อัตตาหิ อัตตโน นาโถ นั่นแหละ จึงบอกว่า สัตว์โลกก็เป็นไปตามกรรมอีก จึงบอกว่าเมื่อยบ่ที่อยากให้ผู้อื่นดี เมื่อยบ่ที่อยากให้เจ้าของดี เมื่อยบ่ที่แสวงหาความสุข แล้วก็พบหรือยัง พ้อหรือยัง เห็นหรือยัง ความสุขที่สุดในโลกอันนี้ ความสุขที่สุดในชีวิตของเจ้าของเอง พ้อหรือยัง มีหรือยัง เห็นหรือยัง ได้หรือยังนี่นะ จึงว่าวิธีธรรมที่พุทธเจ้าเฮาเพิ่นแสดงบอก เฮาก็บอกโดยวิธีที่เฮาถนัดนั่นล่ะ ที่จริงที่เฮาผ่านๆ มาทั้งเบิดถนัดเบิดนั่นแหละ เพียงแต่ว่าคนเฮาวางบ่เป็น มันสิหลงโพด ถนัดเบิดนั่นแหละ ในกรรมฐาน 40 อย่าง แต่ว่าอย่างที่ทำง่าย ก็เลยบอกแต่วิธีทำว่าให้รู้อยู่ในลมหายใจ นี่เป็นวิธีทำ เป็นทางซื่อๆ คำว่าดำรงสติให้มั่น คือรู้ในปัจจุบัน รู้หยัง รู้ลมเข้าออก นี่จึงเอิ้นปัจจุบัน นั่นแหละ ถ้ารู้ในปัจจุบันคือแค่ลมเข้าออก อดีตอนาคตถูกวางไปแล้วเด้ นี่แหม เป็นอุเบกขาแล้วแหม ผู้ใดเป็นผู้เดินทาง ผู้ใดเป็นผู้อยู่ในหม่องหั่น ผู้นั้นก็รู้เอาเองนั่นแหละ อุเบกขาคือบ่คิดถึงบุคคลสัตว์สิ่งของ อดีตอนาคตเกิดบ่ได้เด้นะ ภพก็ถูกดับไปได้ในขณะนั้น เพียงพวกเฮาให้ทำความเข้าใจคำว่าเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ เพ่งอยู่ไสก็เพ่งอยู่ลมนี่แหละ เพ่งอยู่ลมมั่ง สติก็คือลมหายใจเข้าออกมั่ง ปัจจุบันก็คือลมหายใจเข้าออกมั่ง เพิ่นก็บอกอยู่แค่นี้ เฮาเฮ็ดไปเรื่อยๆ เรื่อยๆ เฮาก็เทียบตัวเองตั๊ว ถ้าเฮาออกจากปัจจุบันนขณะ คือสติรู้ลมเข้าออกนี่ แสดงว่าพุ้นไปหาอดีตละ ถ้าอดีตแล้วก็ต้องอนาคตพร้อมกันไปเลย อนิจจังอนัตตาพร้อมกันไปโลด ทุกข์เกิดโลดนะ เป็นจั่งซั้น จึงบอกว่าครับ บอกได้แต่วิธีทำเด้อ แล้วก็เป็นวิธีที่ง่าย ทุกคนมีลมหายใจเสมอกัน มีหูดังเสมอกัน ขึ้นอยู่ว่ากับตัวเองจะพายมากพายน้อยเท่านั้นเด้ ตัวเองเด้ ความเพียร ความเพียร ความขยันของเจ้าของเอง ความประคองสติของเจ้าของเองเด้ นั่นแหละ แล้วให้เข้าใจคำว่า ปัจจุบันนขณะตรงหน้า ทีนี้เฮาฝึกแล้ว เฮาฝึก เริ่มอยู่กับตัวเองได้แล้ว ตัวเองคือลมหายใจนั่นแหละ แสดงว่าลมหายใจนี่ มันบ่คิดถึงบุคคลสัตว์สิ่งของอันอื่นๆ เด้ นี่แหละเอิ้นว่าปัจจุบันนขณะตรงหน้า คือรู้อยู่กับลมหายใจมั่ง เนี่ย ฝึกไปคล่องแล้ว ลำดับต่อไปมันก็เกิด ลมหายใจก็หายไป เหลือแต่อาการปีติ ก็อยู่กับอาการปีตินั่นแหละ เพ่งอยู่ เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ มันก็สงบแล้วเด้ แค่นั้นก็เด้ ต่อไปอาการปีติอันเกิดทางร่างกาย มันก็หายไป เหลือแต่นามกายบัดนี้ เป็นผู้มีความอิ่มเอิบปราโมทย์ อิ่มดับเย็นอยู่จั่งซั้นนะ นั่นแหละ ผู้นั้นก็สิเป็นผู้เข้าไปถึงความรู้สึกตัวนั้นเองดอก ส่วนอันว่าสิว่างหรือบ่ว่างเป็นเรื่องของผู้นั้นเองอีกต่างหากเด้ เป็นผู้มีจิตหนึ่งที่เพ่งอยู่เนี่ย ได้ทุกระดับเด้ เพียงแต่ว่าเฮาไปติดไปชินในอดีตที่ได้จากการได้ยินได้ฟังมา แล้วไปเทียบเอา ไปเทียบเอาองค์นั้นว่า องค์นี้ว่า หนังสือว่า พระไตรปิฎกว่า นั่น ปัจจุบันในขณะตรงหน้ารู้ลมเข้าออกนี่ก็ได้ ก็ดับเย็นบ่แฮงแล้ว ปัจจุบันขณะตรงหน้าเฉพาะอาการปีติเกิดขึ้นก็ดับเย็นบ่แฮงแล้วเด้ ปัจจุบันนะตรงหน้ามีความว่างๆ จิตเบากายเบาไม่คิดไม่นึกนี่แหม ก็ดับเย็นนั่นเด้ เพียงแต่ว่าบัดพอมีสิ่งใดสิ่งหนึ่งเกิดขึ้น เฮาสินำไปคิดบ่นี่นะ ถ้านำไปคิดปุ๊บ มันเห็นเมื่อกี้ปุ๊บ แล้วหันหลังให้ คิดปั๊บ นั่นเป็นอดีตแล้ว เห็นบ่ นี่แหม อนิจจังอนัตตามันเร็วบ่ อดีตอนาคตมันเร็วเด้ แล้วเฮาเหลียวเห็นปั๊บนี่ จำภาพหน้าเขาไปแล้ว คนผู้นั้น คิดละบาดนี้ นี่เอิ้นว่าบ่ได้อยู่ในปัจจุบัน รู้จักบ่บาดนี้ ถึงแม้นว่าบาดนี้ ทุกคนเข้าใจลำดับหนึ่ง ลำดับสอง ลำดับสามแล้ว ลำดับสี่มันเป็นจั่งใด ถึงแม้นว่าเฮาจะทำงาน นี่ ทำงาน ให้เข้าใจคำว่าปัจจุบันขณะตรงหน้า ทำงานหยังก็คือ ถ้าคนขับรถ ปัจจุบันขณะคือรู้สึกตัวทั่วพร้อมในขณะที่ขับรถ ความคิดความนึกไม่ไปทางอื่นนี่แหม นี่ก็ดับเย็นแล้วเด้ ทั้งๆ ที่เห็นอยู่ ทั้งๆ ที่ทำงานอยู่เนี่ย ขับรถอยู่นี่นะ เนี่ย นั่นแหละ ตั้งว่าบ่ต้อง คำว่าปัจจุบันขณะนี่ตรงหน้านี่ ให้ทำความเข้าใจดีๆ เด้อ เฮาทำงานอยู่หยังก็ซ่าง ทำงานหยังก็ซ่าง ความคิดนี่ คือไม่คิดไม่นึก ถ้าคิดนึกแล้วแสดงว่าไปอดีต แต่ว่ามันบ่รู้ในปัจจุบัน ปัจจุบันนี่แหม เอาคนย่างบัดนี้ ย่างไปตามถนนหนทางนี่แหม เคยย่างคิดถึงพุ้นถึงพี้บ่ ล้านเปอร์เซ็นต์ ส่วนมากซะด้วยซ้ำ ส่วนร้อยล้านเปอร์เซ็นต์เลย นี่แหละที่เพิ่นว่าบ่เข้าใจคำว่าปัจจุบันขณะตรงหน้า ย่างไปความคิดอยู่ไส นำบุคคลที่รัก บุคคลที่เกลียด สัตว์ สิ่งของ เรื่องราวต่างๆ พุ้น เห็นบ่ล่ะ เลยบ่ฮู้จักคำว่าปัจจุบัน ปัจจุบันคือย่างอยู่นี่แหม เดินว่างๆ จักว่าย่างว่างๆ ย่างบ่คิด แต่ว่ามันเห็นอยู่นี่แหม อันนี้แหมปัจจุบันขณะตรงหน้าแหม นี่ก็สงบแล้วเด้ แต่บ่สงบคือคิด คิดปั๊บบ่สงบปั๊บโลด มันบ่ธรรมดาเด้ แต่ว่ามันเป็นวิธีง่ายๆ แต่เฮาไปหาความหมายอันอื่นมาเทียบนี่นะ จั่งว่า โอ้ย ภาษาส่ำนี้ก็ยังว่า นั่นแหละ วิธีฝึก เพิ่นเป็นหยังจึงฝึกให้อยู่กับลมหายใจก่อน เพราะให้เห็นตัวเองซะก่อน ให้เห็นแล้วครับว่าจิตคิดจิตเกิดมั่ง ให้เห็นว่าคิดไปแล้วเนาะ นี่เป็นอดีต อดีตอนาคตเกิดแล้ว อารมณ์เกิดแล้ว นี่ ต่อมาก็เริ่มมีความเพียรประคองเจ้าของเอง คุมเจ้าของเองนะ ถ้ามันอยู่นิ่งไปหนึ่งระดับนั่น ลมหายไป ลมหายไปคือลมหายไป อย่าไปคิดนำลม เข้าใจบ่ล่ะ ก็กลับมาอยู่ในปัจจุบันขณะที่มีความรู้สึกตัวอยู่นี่ จั่งเช่นอาการปีติเกิดนี่นะ นี่มีคำว่าปัจจุบัน คืออยู่ในปัจจุบันขณะตรงหน้า ในความรู้สึกตัวทั่วพร้อมนี่แหม สมาธิมันแปลว่าจิตตั้งมั่นในความสงบ สงบในตัวเองนี่ บ่แม่นเป็นสงบนำผู้อื่น ปีติหายไป อันเกิดจากที่มันแผ่ออกมาทางร่างกายจั่งซี้ ก็ให้รู้ปัจจุบันขณะตรงหน้า อยากบอก บ่แม่นไปคิด เอ้า มันคือเป็นแนวนี้ มันคือหายไปแล้ว นี่แหม หายแวบในขณะสองเสี้ยววินาทีนี่ก็ซ่างนี่เป็นอดีตแล้วเด้นี่ เนี่ย นี่แหละจึงบอกว่าย่างก็ย่างอยู่ในความว่าง ว่างนี่ว่างจากจิตเด้ เข้าใจบ่ล่ะ ว่างจากความคิดแหม บ่แม่นว่าบ่เห็นหยังเลยเด้ คำว่าว่าง บ่แม่นว่าไม่ได้ยินไม่ได้เห็นเด้ ว่าคำว่าว่าง ทั้งได้ยินทั้งได้เห็นทั้งได้กลิ่นเนี่ย กระทบสัมผัส รู้สึกทางกายทุกอย่าง แต่จิตไม่คิดไม่นึก นี่แหมว่างแหม เข้าใจบ่ล่ะ ถ้าไม่คิดไม่นึกแล้ว มันก็เป็นปัจจุบันขณะ นี่มันประคองอยู่แค่นี้หนึ่งเด้ ว่าบ่หาแต่ไปเดินทางไปหาไสก็ได้ดอก ถ้าคนเข้าใจว่างเป็นแล้ว อยู่ไสก็สงบ สงบปึ๊ด เพราะว่าสงบมันบ่แม่นว่าบ่ฮู้ยินนะ สงบคือไม่คิดไม่นึกนี่แหม คำว่าสงบแหม ปราศจากความคิดนึกนี่แหม ถ้าคิดนึกมันก็ปรุงแต่งอยู่แล้วล่ะ อารมณ์ก็ก่อเกิดได้แน่ จั่งซั้นตั๊ว เรื่องว่าให้ทุกคนน่ะอยู่ปัจจุบันขณะตรงหน้า ถามหลวงปู่ศรีดูๆ นี่ ว่าเพิ่นกินข้าวเพิ่นบ่ได้กินอยู่กับเจ้าของ เพิ่นกินแต่กับผู้อื่น คิดถึงผู้นั้น คิดถึงผู้นี้ เรื่องราวต่างๆ สารพัด นั่นแหละ เลยบ่ฮู้จักปัจจุบัน ปัจจุบันคือหยัง กินข้าว ปู่ศรีกินข้าวได้จักคำมื้อนี้ บ่จักทีแรก เห็นบ่ มื้อสองก็ถามอีก ได้ 20 คำที่เท่าใดอีก เน้นซะอีกเด้ นี่จึงว่าวิธีฝึกให้คนอยู่ปัจจุบันขณะตรงหน้า มันก็จ่อตั๊วบัดนี้ กินข้าวก็มีสติตั๊วนี่ รู้สึกตัวทั่วพร้อมด้วยสตินั่นนี่ รู้สึกตัวว่าเจ้าของเฮ็ดหยังอยู่นี่ ได้คำที่เท่าใดแล้ว ได้คำที่ 12 คำนี้เป็นคำที่ 12 คำต่อไปเป็นคำที่เท่าใด ก็คำที่ 13 นี่แหมปัจจุบันนะ เดี๋ยวจะจั่งฝึกให้ทุกคนรู้จักปัจจุบันแหน่ กินข้าวนั่น เอ้า ถ้าบ่อยู่กับเจ้าของสิอยู่กับไผเนี่ย มันว่าได้รู้จักส่ำเด้ แม่นคือเฮาถามน่ะ พวกบ่รู้จัก พวกอันลืมลมหายใจจั่งซี้ จั่งถาม หลวงตาลักษณ์ นาทีหนึ่งหายใจจักเทื่อ คนบ่เคยอยู่กับตัวเองมันสิรู้จักบ่ แม่นบ่ล่ะ มีแต่คิดนึกไปทางใหม่นี่ หลวงตาลักษณ์ นาทีหนึ่งหายใจจักเทื่อ บ่รู้จัก เห็นบ่ บัดนี้ไปคุมเบิ่ง ไปคุมอยู่กับตัวเองเด้บัดนี้ จับได้ 16 เทื่อ จั่งซี้แหน่แม่ ว่ะ นอกนั้นมันไปอยู่นำผู้นั้น ไปอยู่นำผู้นี้ ความคิดเด้ไปอยู่ ความคิดความจำเด้ไปอยู่นั่น จักบ่ล่ะ นั่นแหละมันไปหาเกิด เป็นจั่งซั้นนะ จึงบอกว่าปัจจุบันเป็นแบบนี้ เนี่ย กินข้าวอยู่ก็รู้ ความคิดบ่ไปหาบุคคลสัตว์สิ่งของ ภพมันสิเกิดได้จั่งใด เกิดบ่ได้ นั่นแหละ จั่งว่าง่ายๆ หนึ่ง แต่เฮาไปมองเอาสัญญา ความจำ เป็นความรู้จำทั้งหลายมาเปรียบ มาเทียบ หาเอาผลมันเลย ผลกับมรรคเป็นต้น ผลเป็นปลาย มรรคกับผลอยู่ด้วยกันในขณะ เป็นผู้มีจิตหนึ่งเพ่งอยู่ หรือว่าเป็นผู้มีสติรู้สึกตัวทั่วพร้อมในตัวเอง นี่แหม มรรคกับผลอยู่นำกันนี่แหม นั่นแหละ จั่งว่าให้เข้าใจ มันยังสิเกิดหาย มันนี่เกิดปั๊บนี่ก็รู้ในปัจจุบันขณะตรงนั้น แม่นมันหาย คืออาการปีติเกิด พวกได้นิ่มๆ นุ่มๆ อยู่กลางหน้าผาก หรือวูบๆ วาบๆ ทั้งหัวกะซ่าง ให้รู้เฉยๆ บ่แม่นไปคิดเอาอดีตมาเทียบ อันนี้เพิ่นว่าเป็นอันนั้น อันนี้เพิ่นว่าเป็นปีตินั่นบ่ หรือบางคนอันนี้ผีบ่ ไปเลยพุ้นน่ะ หังออกไปไกลเลย นั่นแหละ จั่งว่าให้ทุกคนเข้าใจครับว่า เป็นผู้มีสติ รู้สึกตัวทั่วพร้อมทุกขณะ ยืนเดินนอนนั่งนี่แหม แล้วคำว่าสมาธินั่นน่ะ จิตตั้งมั่นในความสงบ มันหังรู้เท่าทัน มันทันความคิดมันดอก แต่เฮาฝึกตัวเองให้อยู่กับตัวเอง จักบ่ล่ะ อยู่กับลมหายใจนี่มันง่ายแล้ว เพราะทุกสถานที่ย่อมมีการหายใจ แต่ว่าคนบ่เคยคิดถึงลมหายใจเจ้าของ คิดถึงแต่ผู้อื่น เลยบ่เข้าใจคำว่าจิตตั้งมั่น สมาธิแปลว่าจิตตั้งมั่น ตั้งมั่นในปัจจุบันขณะ ถ้าตั้งมั่นแล้วต้องไม่คิดไม่นึกถึงบุคคลสัตว์สิ่งของ แม่นเว้ากันอยู่กะซ่าง อารมณ์มันเกิดบ่ได้ ความคิดก็มีในการเว้ากัน เพื่อสิตอบโต้ปัญหาซึ่งกันและกัน แต่อารมณ์เกิดไม่ได้นี่แหม มันอยู่ในปัจจุบันขณะนี่แหม อารมณ์บ่เกิด นั่นล่ะภพมันดับ ดับแบบนั้น ผู้ใดเฮ็ดไปจนเฒ่าตายนั่นน่ะ มันก็ไปหั่นตั๊ว นิพพานนั่นน่ะ นั่นแหละ มันก็ดับอยู่ในเฮานี่แหละ ถ้าว่าไปเด้อก็สิว่าขี่รถขี่เรือไปอีก มันบ่ได้ไปแบบนั้น มันเป็นชื่อภาษาให้เข้าใจซื่อๆ ดอกอันนี้ และให้ทุกคนเข้าใจคำว่าปัจจุบันขณะเด้อบาดนี้ ตรงหน้า รู้สึกตัวทั่วพร้อมเนี่ย รู้สึกตัวทั่วพร้อม รู้สึกตัวเองนี่แหละ เทิงสติก็อยู่นำตัวเองนี่แหละ เทิงปัจจุบันขณะก็ตรงหน้าของตัวเองนี่แหละ เนี่ย เรียกว่ารู้สึกตัวทั่วพร้อมในปัจจุบันขณะ ตรงหน้า ฟัง หรือว่าบ่ว่าสิเฮ็ดหยังอยู่กะซ่าง ทำการทำงาน กินดื่มหยังก็แล้วแต่ ให้อยู่กับตัวเองให้ได้ แล้วเฮาสิเข้าใจ นั่นแหละ เอา พอ สาธุ